雄。全家有智慧，就是講咱厝內底有五個人。來到本節目過五關拼獎金上濟3萬5千塊，你炸轉去哦！好，今日介紹咱兩隊來賓哦，我這邊先來哦。我感覺這吼年歲應該是比我大幾工爾啦。幾工爾。是是是，啊，毋過我攏嘛是共阮叫伊哥哥，啊，做人足古錐的啦。空空來挑戰啊啦！空空。大家好，我是康康，今仔日真歡喜來遮佮大家見面。毋過吼，空空這兩字嘛毋免念空空呢，老師講。應該是康康啊。嘿，對無？因為健康是健康嘛，啊，你若念姓就是愛念康啦。是。我是康振榮，外號康康。介紹咧，隊友。來，大家好，我是阿敏啊。啊，我是遮應該是是在康康上久的。哦，老朋友。我是講年紀上大。啊，嘛是啦，應該是啦，我63。哦，看袂出來，看袂出來。好，歡迎你哦。好，來，閣插入去。好，大家好，我是阿俊啊。嘿。嘿，啊，我康哥熟似嘛，這幾年，這幾年啊，康哥熟似。是是。好朋友，好朋友，按呢。好，來，閣刷入去的。哎，大家好，我叫秀的。我嘛是康哥的好朋友啦，嘛是乾爹哦，嘛是乾爹啦。嘛嘛是欲按怎算？我佮康哥伊第一擺做導演的時陣，拍電影的時陣，我的所在嘿，予伊用，啊啊你，啥物話我用啊？啊，毋是啊，毋是我啦，毋是我啦，注意啊注意啊！我的所在予你用，哦，電影的時陣所在借你用，地點啦，地點啊做予伊用啦。係啊係啊。刷落去這個嘛是藝術家哦。嘿，來介紹這個。大家好，我叫做連記，我是康哥專用的鼓手，不管伊咧台頂啊唱歌，還是講笑的，我攏大力來講。講落去。我這馬嘛是康哥專用的司機。哦，我這邊真精彩吼。這邊攏好朋友呢。是是是。啊啊，恁那邊的毋是好朋友。阮這邊比凊彩，啊，比好朋友吼，閣較親密一些啊。哦。哎，阮這隊叫做白仔囝抽獎金，歡迎咱的隊長劉美金。大家好，我是劉美金，毋是劉代表。劉美劉美金啊，哎，拄才有去請請教老師，嘿，劉美金呐，嘿，足足歡喜來來這個節目來學來學習。你瘦足濟呢？對，你規個攏按呢。減肥為著是按怎為健康？健康啊，為著健康啦。對對。康哥嘛是啊。伊較早開火鍋店，家己攏偷食。是。愛吃啊，愛吃啊，吃菜啦。對。啊，彼時陣伊佮𪜶太太結婚，啊想袂到生這個囡仔，是伊佮𪜶太太加起來。我這擺就是欲介紹講伊的營養哪會去予老囡仔啦。這個囡仔伊嘛是叫康康呢。對對對。好，來自我介紹。來自我介紹。大家好，我是劉世空。嘿，剛才講的不是無啥標準呢。無要緊，無要緊。其實邊仔這個是我的老爸啦，我的爸爸。嘿，真的，哎你，毋過你的台語比爸爸閣較好。對啊，敢會遮好？敢有。你的台語有較像學無？我是一個共我厝內底攏講，啦講我的阿嬤講台語啦。哦，彼時陣疫情的時陣去佇別个所在啦。嘿，所以我講我阿嬤生活了3個月攏是講台語。好，來，閣介紹落去。大家好，我是小乖。小乖。嘿，我是李金兄的朋友，啊，阮是看籃球熟似的。哦，運動的上好啦。對對對。是是是。好，來，閣刷落去。大家好，我是佩奇。嘿，啊，我是李金兄的朋友，然後同時我嘛是淑空的客母，伊叫我客母，因為這層關係，所以我有替咱的李金兄做一個這擺上試鏡 YouTube 咱這擺的頻道，叫做真正有好康。所以這個節目這擺是有彼落啊，拄開始，拄開始啊，拄上爾，看𪜶的節目就有好康。嘿，真正的哦，歡迎歡迎導演來，閣三入去。大家好，我叫馬扣頭。馬扣頭，啥物意思？啊，就我的英文名叫馬可多，啊，就馬可多佮這個馬扣頭的音足像的，所以叫馬扣頭。現兩隊攏真有緣分啦，攏佇上海嘛，吼，啊嘛是有乾爹嘛有乾媽嘛。對對對對對，攏差不多。對對對，啊，毋過這3萬5的獎金欲佇佗一間，我毋知影。嘿，愛加油，愛加油。是，啊，這擺先來介紹咱的台語顧問老師。是，歡迎咱的陳鴻輝陳老師，拍掌歡迎。朋友，亲人讲台语，心色交流盖欢喜。哎，对啦，台语佮交流者，大家吼交朋友就盖欢喜啊啦。好，今日今日第一回合资格赛开始。大家来斗句，两队的家庭进行斗句比赛，请共字抑是词斗入去空格仔内底，变成一句有意义的话，就算斗句成功。两队轮流回答，只要有一边的家庭斗袂出来，另外一边的家庭就赢咯。嘿，大家来斗句，你一句，我一句，是啥？是欲按怎斗咧？哦，这吼，咱会出一个题目，内底有几个字共乌掉，吼，啊两边来抢答，看谁想著适合的字吼，字数怎囥入去拄仔好。好，来，上位，咱请出题。请问，千万毋通按怎按怎按怎，若无早晚会拄著鬼哦。哦，千万毋通按怎按怎按怎，若无早晚就会拄著鬼哦。好，来，咱请手答。好，来，你有哦，你有。千万毋通乌白摸，若无早晚会拄著鬼。哦，毋通乌白摸啦。老师，按呢对毋对？老师，老师有鬼，头一题就真困难。哦，予你过，今日阁想来这边，千万毋通啊啦。毋通伤铁齿，啊无早晚会拄著鬼。哦，毋通伤铁齿哦。老师，按呢对毋对？对。哦，来这边。哎，千万毋通做歹代，若无早晚会拄著鬼。哦，毋通做歹代哦。老师对毋对？对。嘿，来，康哥。千万毋通偷掠鸡，若无早晚会拄著鬼。哦，偷掠鸡。哦，老师按呢对毋对？哦，这古早俗语啊。好，来这边。千万毋通伤膨风，若无早晚会拄著鬼。哦，伤膨风哦，老师对毋对？拄才伤铁齿是佗一边讲的？伤铁齿，因为拄才伤已经有出现一摆，这边这边，吼，按呢阁一摆啦，吼。哦，按呢袂当讲铁齿啊，啥拢袂当，袂使阁伤按怎啦？袂使阁伤按怎啊？好，来这边。千万毋通出卖人，若无早晚会拄著鬼。出卖人，出卖人，出卖。按呢暂时予你彼个哦。就是掉啦，可能是共出卖啊，是按怎啊，是彼种的，是，嘿，可能是按呢。千万毋通共出卖，若无早晚会拄著，共人变成共，应该是按呢，出卖是按呢意思嘛。不要紧，咱第一题尔吼，分数先予啦。恭喜啊，咱区中心得了奖咯。咱该谁啊？吼，来老师。啊，基本上这款句应该吼，当然大家趣味啦吼，但是这款句伊原本应该是讲毋通做啥物代志，彼项代志就是当然是千万毋通做吼啊。但是彼个代志是啥物代志呢？拄才有咧讲的，其实有的拢是较，可比讲铁齿也好，膨风也好，这是咧讲当然伊讲个性啦吼。啊，毋过咱本来是咧讲某一项代志，应该咱这个三字应该是爱讲某一项代志。拄才有讲到彼个叫做做歹代嘛，对无吼？敢若是毋是这边有讲做歹代？嘿，啊，就是讲做歹代，其实相关的嘛会当讲行歹路。哦，就是讲你爱讲一个代志，一项做啥物代志按呢啦。尾讲无过，其实当然啦吼，意思是无毋对。哦，啊，你讲共出卖当然嘛是会使。啊，毋过啥怎我讲这个出卖人，啥怎啊无算予你过。因为呢，对，就是咱这马彼个美秀美秀这边讲的吼，因为出卖是重点。啊，敢讲你无出卖的对象，若毋是人，敢讲你会出卖狗，抑是猫，抑是动物，抑是啥物？因为人是其实是一定是人的嘛，所以这个人毋免去强调。所以若一般咧讲，拢是出卖爱强调，所以讲毋通出卖人，按呢就较合咱台语本来咧讲的惯势的调啦。哦，老师今日讲真济哦，所以讲大家应该阁较知影，阁较了解，后一题就拢应该爱注意哦。好，好来，咱欲阁出题哦，来手囥佇两个顶面。嘿，听我讲，请手台湾台当试哦。好，来，上个咱请出题。请问，阮阿爸上爱一面驶车，一面按怎按怎按怎，足按怎？哦，一面驶车，一面按怎按怎按怎，足按怎？按怎？哦，来，咱请手答。哎呦，好，来，康哥。阮阿爸上爱一面驶车，一面唱歌、念歌诗，足好听。哦，念歌诗足好听，老师对毋对？对，哎，真清楚哦。一项代志，一项代志哦，嘿。阮阿爸上爱一面驶车一面讲电话，足危险。哦，一面讲电话足危险的啦。老师按呢对毋对？对。哎，来，孔哥。阮阿爸上爱一面驶车一面分鸡龟。哦，分鸡龟，足足足碰风。哦。一面驶车一面分鸡龟，足碰风哦。好，老师，按呢对毋对？好，对。哎，这是按呢一句的啦，吼。来这边。你先，你先，你先讲。来，阮阿爸上爱一面驶车一面听音乐，足轻松。哦，听音乐足轻松。老师，按呢对毋对？好，对。嘿，来。阮阿爸上爱一边驶车一边看草囡仔，看彼个看册仔。足低高，阿母敢袂生气？阿母无咧食顶啦，阿母无伫。一面驶车一面看书啦，足低高。老师对毋对？啊对。按呢足危险的啦。爱阁想哦。来，阮阿爸上爱一面驶车一面搭喙果，足趣味。哦，搭喙果足趣味，老师对毋对？好，对。嘿，来，对哦，来这边，搭水果足趣味的哦，恁这边。哎，愈来愈紧啊！阮阿爸上爱一面驶车，一面热头鬃，足缘投的。哦，一面热头鬃足缘投，老师按呢对毋对？啊，真正。哦。来这边，热头鬃足缘投的啦。哎，王丽，王丽。我阿爸上爱一面驶车一面讲笑话，足歹笑。哦，讲笑话足歹笑啦，哈，讲笑话足歹笑。老师按呢对毋对？哇！啊，有伊的道理哦。嗯，是，不要紧，来分数先。哎，孔哥得到一分咯。来来听，白手啊，老师解说哦吼，来老师。啊，是按怎拄才无予这边过吼？就是有时啊，咱会较用台语的想法啊去讲，啊是好笑是对，毋过咱台语较无咧讲歹笑啦。歹笑。吼，你会当用其他的形容啦。哦，就是你会当去用其他形容，但是欸，无一定爱是好，一定爱歹，吼，就是讲好笑爱对啥物吼，啊，所以就是咱若用语法来讲，当然讲笑话是 OK 啦，吼，啊，毋过嘛有的人吼，笑话佮笑亏会分哦。笑话是看人的笑话，笑亏是讲做心事的代志，讲笑亏，有的人会按呢分啦。嘿，啊，因为彼个笑话有时华语、台语吼，人咧讲有无？看人的笑话。对啊，当然拄才有的是较仝款的名，比如讲分鸡龟佮碰风，其实是仝款的代志。啊，当然你会当讲是，你感觉伊足碰风，抑是讲伊家己嘛感觉家己就是咧碰风。啊，是伊若驶车，若提鸡龟出来分。啊，阁来拄才有的，咱咧讲的过程，讲著无啥仝款的句型吼，其实是华语影响的。就是咱这一面按怎，一面按怎，这是台语的句型无毋对。但是有的拄才敢若毋知佗一队有讲著一边，一边，啊一边就是华语的讲法啦。咱无咧讲一边按怎，一边按怎，这就是算华语的讲法。吼，台语爱讲一面按怎，一面按怎。啊，当然嘛有人其他讲法讲哪驶车哪食物件，吼，哪啥物哪啥物嘛是会使啦。是，对。好。谢谢老师，哇，老师今日真好，予恁练习两题按呢。嘿，这马吼分数是平啊。嘿，平手，平手，平手。最后一题哦，真正欲拼输赢哦。成功，成功。老师讲，彼爱记哩哦，输惊哦。好，来，手囥佇两个顶面，上个咱请出题。请问天气按怎按怎按怎，爱注意按怎按怎。哦，天气哦，天气按怎按怎按怎，爱注意按怎哦。来，请手答。好，来，美金美金哥哥。天气按怎？天气足烧热，爱注意啉水。哦，足烧热，爱注意啉水。老师，按对毋对？是。好，来，康哥。天气遐尔热，爱注意。哎，伊是伊嘛是热，伊嘛是热，无无，嘿无。天气遐尔寒，敢会当？爱注意穿衫，爱注意穿衫。哦哦，天气遐尔寒，爱注意穿衫。老师，按对毋对？好对。好，春夏秋冬讲过就袂当阁讲啊。来来来，好来。天气有够寒，爱注意塔沙。哦。塔沙有够共款，天气有够爱注意塔沙。拄拄啊嘛是共款冬天啊。刚已经讲有够寒。嘿，遐尔寒，遐尔寒。天气冷酸酸。嘿。爱注意塔沙。啊！天气冷酸酸，冷冷冷冷冷冷酸酸，冷酸酸。哦，爱注意塔沙。哦，冷酸酸爱注意塔沙，老师按呢对毋对？好啊，因为按呢，因为按呢就是彼个穿衫塔衫。嘿啊，袂当阁穿衫塔衫哦。是，好来。天气多变化，爱注意电视新闻，爱注意新闻。哦，天气多变化，爱注意新闻。老师对毋对？好，来。哦，厉害厉害。我讲有押韵哦，来这边。天气出日头，爱注意掉沙。出日头，爱注意掉沙。嘿，听起来。对对对对，好，来分数，恭喜又得到第二分哦。来听老师解说哦，哈，来老师。著沙是真好的事啦，问题是欲到著沙的程度，日头毋是讲所谓出日头就会著沙，就是讲这个形容无够到达啦，哦，所以你若欲到著沙的程度，检测会当讲火烧埔，哦，啊是讲这个奥郁热。吼，就是讲你的形容爱阁较彻底咧，毋是干焦，毋是干焦讲啊出日头，出日头有写足足好的，足烧热的啊，哪会著沙？吼，所以这个形容较无遐直接相关，无遐尔彻底，遐尔深入的这个适合著沙这个情景。谢谢老师，哇，阁学著啊，阁学著啊。袂歹袂歹，大家拢沓沓仔学。咱按呢速度略略仔慢哦，咱咧较紧的哦，吼，按呢较有拼的感觉。来，先来看分数，看咱空空这边。空哥得著2分。那你金哥哥咧？啊，嘛有1分哦，袂歹。哎，所以讲啊，5000块奖金伫佗位？伫咱空哥来挑战者。好，进来进来的第二回合，抢答钉孤机。抢答钉孤机，两队派出一个人来抢答，讲出这项答案的人就会当得著分数，拢总进行5条题目。嘿，抢答钉孤机。哦，来摸看觅，摸看觅咯，大戏摸看觅。哎呦，欲摸啥话咧？哦呦呦，较早是真正拢用彼会动的啦。我共你讲，伊真正会动啦。真吗？真正真正。你阁会，你阁会改哦，会改咧，会改哦。开始。你的，你的手啦，啥物物件啦？哎呦！我唔知啦，走出来啦。康康老年金台语先拼先，啥人会当摸出这个恐怖的物件咧？哦，来摸看觅，摸看觅咯，大戏摸看觅。哎呦，欲摸啥话咧？哎呦，你会紧张无？康哥啊，你有惊啥物？袂啦，还好啦。啊，这个恐怖。恐怖恐怖箱嘛，对对对对，较早。毋过伊个有吼内面，哦呦呦，较早是真正拢用彼会动的啦，会动的物件。我共你讲，伊真正会动啦，真吗？真正真正。你会惊啥货啊？我惊我惊加加抓加抓。免惊免惊，好来，三种啦，准备好啊吼。好来，来哦，咱台语摸看觅，来看头前手，顺一笔，请摸，开始。你的你的手啦，啥物物件啦？哎呦！刚刚撸出来啦！我唔知啦，走出来啦！还是啊，毋过我嘛袂晓讲这个台语呢。是，不要紧，试著的你先讲，来来，你金哥哥。我你试著啊？你试著啊？你啥？啥物？恐龙，恐龙，恐龙。你阁讲一摆。恐龙。伊讲恐龙，伊就是讲彼个囡仔5岁啊，娘来来啊，予𪜶放。哦，彼个恐龙对啊。遐伫遮咧恐龙啊。侏罗纪公园内底彼个恐龙。老师，恐龙对毋对？对。是恐龙吗？厲害厲害，毋是彼个孔龍哦，應該有另外一種念法吧？你閣會改哦，會改咧，會改哦，是。好，來分數，恭喜咱這邊得著一分啦。咱來問問看老師，閣有啥物念法？吼，來老師，啊，彼字叫做強啦，吼，可以往強啦。啊，你拄仔講的牛來啊，彼叫做孔，孔，彼兩字無仝音啦。孔龍嘛袂，毋是毋是，可用強強龍，你若欲照彼漢字念啦。啊，但是我等我看，我心內看著，我是想講是犀牛呢，毋是嗎？啊，彼就另外一个詞啊，通仔提出來。啊，這毋是哦，毋是，這是嘿強龍，嘿強龍會叮當的強。雖然哦，阮這邊是無得分啦吼，啊，毋過阮的效果誠好啦。感謝空空哥哥，王家走出來，是感謝空空哥哥。欸，毋免緊張哦吼，嘛免彼落等下可能會真正會走出來恐怖。對對對對。有的閣會嘿，摸著閣會想想啊，念念攏有啦。是分數予人啊。好，不要緊，咱緊的哦，來換人。我感覺吼，查埔人應該是較袂驚啦。真的嗎？有影真正。你會驚無？會啊。阿明哥哥，你驚啥？我驚。驚某啦。驚黏黏。打電話咧。驚黏黏的吼，我看一下哦。哦，這吼有影會黏黏。會黏。啊，嘿，閣會擦擦。嘿。啊，阿公你驚啥物？你講咬無？哦。會哦，這個咬哦。會哦。哎呦，哎呦。喂。準備好啊！哦，準備好。好，來，台語摸看覓，請開始。看頭來，看頭前哦。哎呦！哎呦！來，阿明哥哥。王來啊！王來確定。哎呀！你有有抽著？無啦，我摸著。你摸著是我的手呢。你的手親像王來嗎？你的手摸著我。是，阿明哥哥確定是王來。好，來，老師是毋是王來？對。嘿。袂赴你知影無？來分數。恭喜咱空哥嘛得著一分哦。好，來聽老師解說。拄才咱只位曉講王來對啦吼，啊，敢知影欲按怎處理王來？彼動作愛按愛用佗一个處理處理的方法。是太王來，哎呦，下王來。好，你講看覓。比如講，這个王來你提起按怎？愛刣。啊，對啦，愛刣對啦。我意思是講，因為有的果子用刣，有的毋是啦。嘿啊，這个王來是算用刣的這類啦，袂當下王來。啊，過來就是講，哎，當然刣了愛下，但是我想第一个動作，彼个算做欲處的彼个，就是用刣這个動作。過來就是，欸，咱敢知影這个欲按怎講這个王來的量詞？比如講一啥物王來，你會按怎講？一粒，一粒。你欲用一粒啊？啊，這邊有用一支的，你敢有聽過用一支的？一支的啊，我會記得是。彼支用來提來刣。一支，刣一支用。一支是較正講啦，嘿，一支較正講，啊嘛有用其他的形容。無仝款的啦，因為佮人無仝，因為一般用一粒會圓形的啦，嘿，啊這算無焦圓啦，所以這種會用像一支這个講法啦，嘿，啊嘛有人會用其他的形容，可比講這个足大塊的，哦，用一塊按呢來講，嘿，一塊足大塊的，嘿，嘛有人按呢講啦，對，啊一支是較普遍啦。好，謝謝老師。謝謝。欸，袂歹袂歹。分數予人啊！予人啊！這擺1比1啦哦，1比1啦哦，緊的哦，第二位、第三位哦，來緊的換人。其實咱這個回合哦，就是欲予大家熟似講，咱日常的時陣哦，看著啥物物件，有可能毋知影伊按怎講，嘿，也是講來共先熟似一下按呢就對啊。像拄仔咱講王來，咱也知影講一支，對無？毋過吼，恁兩个驚的攏無，哦，攏無，嘿，咱摸這無驚的，吼，好，準備好啊哦，來，看頭前，看頭前，台語摸看覓，請開始，請摸，哎呦，哦來，哎呦，哎呦，哎呦，啥物啥物啥物，來，馬口頭，欸，彼个電拍電腦的彼个鍵盤，好，來，老師是毋是鍵盤？老師是毋是念法的問題對？啊，不要緊，敢是會當。嘿，閣有一个來。鍵盤。鍵盤，老師鍵盤對毋對？鍵盤。對。不要緊，機會閣來啊。拍字，拍字。所以伊的名叫做拍字。拍字盤。拍。就說吧。拍字。拍字。拍字哦。來，老師拍字對毋對？哦，來喲，拍字機，拍字機，拍字盤，拍字盤。哦，確定一看起來敢若不有道理的感覺哦，吼。拍字盤是毋是？拍字盤。你確定？確定。好，來，老師是毋是拍字盤？對。勇敢嘛講出來不要緊，嘿，無掠著你就講著啊。好，來分數。哎，恭喜空哥閣得著第二分哦。來，咱來聽老師按怎解說。啊，這个物件呢，通常大家咧號名的時陣，因為這目前攏是有幾種講法，啊，看佗一種大家較接受，愈講愈時行，大家就愈來愈接受啦，吼。啊，因為伊這一起一起的形吼，所以除了當然拍字的用途，拍字盤以外，嘛有人講起盤，因為伊個一起一起，嘿，一起一起按呢啦，嘿，一起一起，啊，會用喙齒的起來寫，啊，其實嘛是倚音啦，因為伊個英語叫起母嘛，吼，啊，所以起母彼個起有無吼，就用按呢倚音，啊嘛拄好一起一起，嘿，啊嘛有人會講鍵盤彼兩個漢字的台語發音叫做鍵盤，鍵盤，但是較少啦，一般拍字盤抑是起盤較濟人講。起盤，對，是，好，謝謝老師，來，咱閣學著啊，吼，起盤就敢若喙齒一起一起，就叫做起盤啦，吼，好，恭喜恁哦，咱呢邊閣加油哦，加油加油加油，來，咱今日換人。我知影恁兩个應該真緊張，我拄仔頭看著了吼，哦喲，我嘛是哈，欸，不過這會食哩呢，但是，吼，袂歹食哦，應該是算袂歹啦，吼，攏準備好啊哦，來，看頭前哦，看頭前，台語摸看覓，請開始，來，看頭前哦，摸著就起，哎哎哎哎呦呦，起對，起對，摸看摸較濟，摸較濟，哦，起落起落。阿祖啦，你是摸著？起落，阿祖啦，手無欲提起來啊！來，過來，毋知影啥。來，導演這這你講。這是食物件。啥貨啊？你看我。會當食，會當食，真正甜可可。是。啊，啥物仔講呢？無啥好講呢。係啊。你知影啥物件吼？你直接共反過來。試看覓。就想著盡量講，盡量講，攏拍字啥物攏講啊！你是你知影講啥？敢袂使食？你通啊閣摸苗？你閣毋知影是啥？法國閣摸閣摸看覓？哦，伊講啊，法國俗胖。哦，法國的俗胖，法國俗胖，老師對毋對？啊，閣毋對。是伊真正無好料。你通啊閣摸看覓哦？會使一直摸，會使。你通閣摸看覓？法國胖，法國胖，哦，袂歹哦。法國胖，老師對毋對？對，哦，有人。你是咧驚啥啦？來分數。恭喜咱空哥得著第三分哦。欸，所以毋免驚，吼，想欲講啥，咱就講出來。來，老師解釋。欸，就是講有人按呢講啦，吼，但是當然你若講有人欲認為較正確的是照伊的形，彼个感覺來講，所以有人講棍仔胖啦，吼，就是敢若一支棍仔按呢，棍仔，敢若一支棍仔啊，定翹翹按呢，所以嘛有人講棍仔胖啦，啊是按怎講俗胖較無哈，因為俗胖的物件是無仝款的，是，啊所以俗胖還俗胖，俗胖是吐司對無？對對對，啊所以彼是無仝款的物件，嘿，是啊。法國胖好，謝謝老師。欸，來上尾仔一個啊哦，吼，哎呦，夠刺激哦。好，來咱今日換人。是，來我看一下，這个物件真好用。哎呦，對查某人來講真好用哦。啊，這擺袂使提示傷濟。嘿，毋好傷濟，毋好傷濟。毋過這擺我緊張的是講吼，咱空空哥哥這邊應該3分啊對無吼？你看李金哥哥彼邊。李金哥哥愛閣加油。所以講咱愛閣加油的。好，好，來，目睭看頭前。台語摸看覓，請開始。這真正。知影就緊試哦。長長嘛，長長。確定。嘿，媽媽拍囡仔的時陣用的。哦。好，好，我問老師哦。好，老師是。細漢予阿母提咧約的物件，你敢知影伊的台語欲按怎講咧？好，來，目睭看頭前，台語摸看覓，請開始。這真正。知影就緊試哦。來，小乖試落。欸，長長嘛，長長。嘿，鸡鸡门请，鸡门请，嘿，确定？嘿，妈妈拍囡仔的时阵用的。鸡门请，好，好，我问老师哦，好，老师是毋是鸡门请？对。来分数。终于得到第二分咯。来，咱请老师解说。啊，咱咧这个请是一个动词嘛，吼，共啥物头粉请请的按呢有无？吼，啊，咱这台语真趣味啊，亲像鸡毛，哦，有人讲鸡毛啦，吼，鸡毛鸡毛，这个名词后壁斗一个啊相关的动词的时阵，伊怎阁变做另外一个名词？所以鸡毛这个名词佮请这个动词斗起来叫鸡毛请。啊，咱台语嘛当然犹阁有其他的词嘛，类似按呢啦，亲像彼个叫做蕉撇仔。蕉撇仔，嘿，咧撇蕉仔，彼有无？啊，啊是讲酒开仔，吼，咧开酒酒的彼个，吼，欲共彼个盖开起来有无？嘿，像这种拢是名词，啊，佮相关的动词斗起来，阁变做另外一个名词，诚趣味的的构造按呢啦，吼。好，谢谢老师。哎，来来来，咱请位请位。其实无困难啦，只是讲咱平常时啊，拢喊咧伫念啦。是。好，来，这马上重要来看分数，来看咱空空哥这边呢。这马得著3分。啊，来，咱李金哥哥呢？得著2分哦。是，所以讲啊，咱奖金伫佗一边？啊，这回合的1万块伫咱空空哥这边。啊，阁塔塔顶面的。所以拢总摕著1万5千块咯。好，今日咱阁来拼哦。好，来，这咱第3回合斗阵拼输赢。斗阵拼输赢，拢总有5条题目，两队家庭10个人斗阵上台回答，若是答毋对，就会失败。进行5题了，最后生存落来较济人的家庭就赢咯。咱这个回合就敢若3个答案。就是 A、B、C，无错。吼，啊，这马咱空空哥哥这边已经有1万5。1万5。嘿，啊，你金哥哥这边？啊无，啊无，无要紧，不要紧。毋过吼，咱这就足，这个回合足紧的，就是啥？冰盘。是是是。冰盘过你就2万摕著。因为奖金2万。哦，上济彼边就会使上尾去抢奖金，所以爱加油。咱欲出题啊哦！来，上位请出题。请问，月琴代表台湾最重要的传统音乐文化。毋过，月琴本底毋是号这个月琴的名，伊早号做啥物咧？A. 弦仔琴，B. 白琴，C. 去食琴。来，恁有10秒的时间，嘿，紧来讨论哦。是月琴，月琴是弦仔，弦仔琴，弦仔就是吼，弦仔弦仔。啊，白琴我都毋知影啥。套路才有用著啦。哦，套路白琴是阁去食，会记哩风险爱分开哦。哈，来哦，加油哦！时间欲到啊，5、4、3、2、1，来，时间到，请起答案。哦，来 A A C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  B B，你是按怎选是 C？你捌听过无？因为吼，较早咱看人咧念歌词的时，我来念歌咯，予你听，无欲扣钱啊，彼叫做去食调，啊，就是弹这个，有一点仔弹这个乐乐乐琴，哎，乐琴是乐器啦，乐器，乐器啦，啊，乐琴是人的名啦。哦，对无对无，乐琴啊，你莫阁弹白琴。哎，啊，这个白琴是人咧号路白琴是人咧靠，人咧过身，人咧共唱彼叫做号路白琴。是。哎，啊，这个第一个是弦仔琴，这我就较。哎啊，但是阮彼个拍鼓的、弄鼓的，伊是感觉是弦仔琴，因为伊对这个乐器较有研究。是。啊，我所以我是讲啊，无阮就。感觉是去食琴的，阮就选 C 三的。你就 C 三，三 C 啦，3C 产品。对对对，你就 C 三的，吼，来这边嘛是 C 三的，啊 B 两个，来，你金哥哥是按怎？你是 B？咱讲伊有有有有是啥？彼 A 叫做琴仔，弦仔琴，弦仔琴，弦仔琴，毋是乐琴，彼叫做啥物？弦仔，咱咧讲下弦仔。下弦啊，二胡啦，啊 B 跟 C 都较无法度确定啊啦，所以讲就平均共分散，共分散，对对，分散按呢啊。好，来，咱来看咧 A、B、C 到底是啥物答案咧？来，正確的答案是。哎呦，C。來這邊 C 有三條命，來這邊 C 嘛是三條命，麻煩 A 啊，佮咱 B，咱是一個失敗。咱請老師來解釋，來老師。啊，攏予彼個康康兄講了去啊！你你講了正確哦，攏是你啦，攏是你啦，無啦，就是講笑講笑，就是攏是我啦，攏是我啦，多謝多謝。無啦，但是我是憑我細漢看彼個黃秋田人伊咧彈，啊，我是聽人咧講。對，就是古早有傳說啦，講就是有人吼欲去彼个京城吼考試啦，啊，毋過吼怎半路怎彼个拄著賊仔爭辯的吼，煞規身軀彼錢攏搶了了，啊伊無怎無法度啊，啊怎流落街頭，落尾伊怎想講欲按怎，伊嘛是愛討食啊，趁錢啊，想辦法閣去京城啊，所以落尾怎用簡單的方式吼，其實月琴的彼个構造算無困難吼，啊伊怎簡單做這个月琴的型，啊怎沿路按呢分啊分啊念歌按呢就對，哪念歌哪分啊。街頭藝人。啊，毋過這是傳說啦吼，啊總是就是講較確實是定定看著啊過去吼，足濟彼个去食佇咧分的過程，確實是攏提月琴咧彼落，所以較早攏會講去食琴去食琴，啊落尾可能是感覺這个名吼無講介好聽啦吼，啊所以怎有人講啊，這个月娘圓圓啊，啊會當真圓滿的形，所以就共號做月琴，聽講是按呢啦。咱後一題啊，哦，來麻煩請示後一題。來，上位，咱請出題。請問俗語佇咧講，豬頭皮剪無油，是咧講形容啥物款的人咧？A. 腹內無膏，B. 無頭毛的人，C. 雙面刀鬼。好，來，你有10秒的時間，這應該大家攏知影吧？吼，嘿，豬頭皮，腹內無膏，無頭毛的人哦，雙面刀鬼，雙面刀鬼哦，我還未來哦，五、四、三、二、一，來，咱請示答案。哦，A A 這邊嘛是 A 哦，大家應該攏知影啥物話哦。6个 A 啦。無啦，這是我伊遐想講，阮敢有需要三个吼，攏犧牲按呢，萬一若毋是，但是𪜶講這一看就知影講，彼就是咧講這个人伊都沒有無來財啦，無來無物件的意思啊，腹肚無物件。欸，所以講這邊的隊長嘛是按呢感覺，對無？這邊嘛是攏按呢感覺。所以兩啊三個哦，嘿，攏兩所以啊，攏毋對，嘛是白手了對。攏無人有雙面刀鬼吼。哦。來，咱來看者，答案是。我是希望莫是 A，阮攏總全軍覆沒，阮就贏嘛。是講這个節目無遐精彩的。咱運動較精神，無毋對，無毋對，恭喜這三位，恭喜這三位。好，來，咱請老師來解說。好，咱攏約了對，真好啦。啊，毋過咱這个俗語的講法吼，應該是豬頭皮紙無油才對。欸，毋是錢無油哦，彼無仝款哦。因為紙油啊，就是有無過去攏會用豬肉去轉豬油有無？吼，這是紙的音啦。嘿，啊，這个逼出來。嘿，對，逼出來吼，佮逼差不多啦吼。對，啊，所以咱這个紙其實一般來講，欸，有具體紙佮抽象的紙，具體的紙就是咱這擺講的豬頭皮紙無油，啊，當然意思會講豬頭皮看起來啊，都足油的款有無？看起來足油，啊，毋過實際上紙無油，伊其實無啥物油，嘿，啊，這擺問題閣有一個抽象的紙。哦，這可能咱有的嘛，攏有咧講講啊，莫轉莫轉，佇遐干焦佇遐規工咧轉有無吼？彼意思講烏白講，烏白烏白控風，烏白講啥物按呢的意思，彼是抽象的轉，對，有兩个意思嘿。啊，佇遮當然是 A 的答案是才對啦吼。嘿，以上。上个咱請出題。請問，佇咧傳統的風俗，參加喪事會送人面巾，啊，你敢知意義意義是啥物咧？A 白色代表光明前程。B，予歹代誌到遮為止。C，予你閃避分撇。是，來，恁有10秒時間。哇，這個有點難。嘿，這應該大家，大家攏應該較知影這啊禮數吧，吼。除非傷少年袂去參加。無毋對，無毋對。白色代表光明，光明光明前程。哦。是用歹代誌到這為止。是，還是予你閃避彼個分別。對對，提起來小物件呢。5、4、3、2、1，來，時間到，咱請示答案。哦，欸，不會吧？B B A 是 B B A，所以講，阮講講閣閣，你的感覺就是白色的代表嘛，光明啊啥。一般我是感覺是 B 較對啦，是，嘿啦，啊，毋過我想講莫遮爾仔冒險啦，是，啊，閣驚節目吼無夠長啦。哦，有影，袂當替阮煩惱啊，袂當較早著。當然啦，一定愛替阮因為我較早嘛做過主持人嘛，哎，所以我想講兩個 B 啊一個 A 按呢啦。哦，嗯，啊，你一般第三個彼個 C，我是感覺還無可能，啥物？你欲去講，你都欲參加，你若閣咧驚這個，咱是可以，哎，咱是去送伊，是講希望伊一路好走，哪會講會驚伊？對無？無毋對，無毋對。所以這擺若朱大哥來揣你，你袂驚？哦。高大哥、朱大哥是無來，啊高大哥定定來夢中共我熟似。高凌風啦，高大哥，閣會唱歌予我聽。哎呦，朋友一生一起走，我一聽就醒起來，袂當一起走。好，來，咱來看一下答案到底是啥貨？是 B 還是 A？好，來，正確的答案是，就是 C，敢會是 C？ B 啊！哦，這邊兩條命，這邊嘛兩條命。好，原本其實是體貼遠路來的親戚朋友啦，吼，想講啊，拭汗，也是講佇咧這個告別式的時陣，可能會拭目屎，吼，啊，就是會當有一個巾仔通拭啦，吼。啊，另外一種意思就是講，因為這面巾是長長的嘛，長長的吼，啊，長長的巾，長巾，吼，啊，這個長巾的音拄好佮這個長巾足活的有無？其實若長這個調吼，若是偏轉的，伊會講長巾啦，吼，就是長面巾、長巾按呢。啊，長巾就是拄好佮這個，欸，對，長巾的意思仝款吼，所以就是除這個諧音嘛有啦，吼，啊，希望講若準講有啥物無好的代誌，會當到遮煞。好，謝謝老師。有的代誌就是毋通想傷濟啦，真正。嘿啦，吼，好來，咱這馬閣後一題啊哦，麻煩請後一題。好，加油。來，上個咱請出題。請問台灣地名攏真趣味，嘉義這個地名是按怎來的？A. 嘉獎當地人的忠義精神。B. 巡撫佮意遮的風景。C. 加一個新縣市的意思。因為阮遮內底有一個嘉義人，對，阮的歌手，愛講加一個新縣市，彼個加是這個加，佮這個嘉義的嘉是無仝款，所以這個就較無啥可能。所以講你選的是 B，你感覺是風景？巡撫嘉義，實在是毋知影。哦，啊，只好一個一個 A，一個 B。關鍵一題，嘉義地名值2萬塊，佗一隊會當勝出咧？好，來，恁有10秒時間。嘉義，嘉義。家長哦，當地忠義精神，是。好來，討論哦，討論哦。哎，緊嘞緊嘞哦，是不是？起碼變2萬的哦。好，差不多5、4、3、2、1。好，來，時間到，來請示答案。哎呦，哇！這就是講的，毋是你死就是我亡。對啊，啊對啊，攏一定愛黏條條就對啊啦。 B A B A 按呢。因為阮遮內底有一個嘉義人，對，阮的歌手，結果伊講伊毋知啦，毋知了後，阮就想講按呢就愛，就愛拆一半嘛。是，是。愛講加一個新縣市，彼個加是這個加，佮這個嘉義的嘉是無仝，無仝款，所以這個就。較無啥可能。所以講你選的是 B，你感覺是風景？巡撫嘉義，實在是毋知影。哦，啊，只好一個一個 A，一個 B。好，咱來看者正確的答案是 A 還是 B 咧？來，答案是 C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  A。講白手啊！講白手啊！這邊有一個 A，這邊嘛一個 A。來，咱 B，麻煩失敗。好，咱這個嘉義古早的地名吼，這馬的冊足濟所在攏是寫諸羅啦吼。啊，其實這個諸羅的音，其實伊原本的音應該是豬羅啦。豬羅。豬羅，啊，啥物會豬羅？嘿，這個豬羅山哦，豬羅這個啊音其實是對在地的平埔族的原住民的族音轉的啦。吼，啊，豬羅這個音落尾煞變做諸羅，這是閣轉音去啊。吼，原本叫豬羅山，豬羅山這個舊地名是平埔族的音啦。哦，啊，當然嘉義這個是落尾清國清朝時代變做是講，為著這個林爽文事件吼，當地在地嘉義的人去共清國鬥相共，共這個事件平定，吼，變做講是予這個林爽文遮的一足濟一個集團一個團體的人，攏變做攏受著清國的這個掠去就對啦。啊，所以就是若徛佇清國人啊，清國的乾隆的彼個朝代。皇帝的立場就是感覺嘉義這陣義民足好的，所以欲共嘉獎按呢就對。所以落尾才清國時代才共這個名豬羅諸羅改做這個嘉義，嘿，這是按呢來的，對。是。好，來，咱這擺愛看分數按呢。緊張啊！足緊張的。來，先看空空哥哥這邊。哦，𪜶這馬得著閣一條命留落來一分。嘿，啊那咱李金哥哥咧？嘛是一條命留落，嘛是一分。啊，毋過咱毋是有彼落啊，獎金佇佗一邊咧？獎金吼，兩邊因為平手，所以兩邊攏有2萬。哦。啊，毋過閣踏頂一回。是，所以咱空空哥這馬加起來是3萬5，𪜶會使來搶獎金咯。來去搶獎金哦！好，緊來去咱的俗語，我來排。俗語我來排，當中有5組的題目，大家輪流共正確的俗語排出來，出的票數就會使換做現金，一票1000塊，獎金就予恁全家炸轉去。俗語我來排，大家鬥陣排啦。對，咱來看一下，這馬獎金偌濟？這馬獎金35000塊。35000塊，所以講咱的票數是偌濟？35秒。35秒，35秒有夠無？是毋是傷少？我毋知影呢。你毋知影？應該是會當閣較長，愈長愈好啦。哦，所以我講話遮慢對無？哦，是是。啊，你看應該。我愛較長的啦。閣加30秒予恁啦，好無？好。65秒哦，吼，啊，咱這就是內面有俗語，吼，啊，你去看彼字是佗一個，嘿，家己內底，是哦。好，來第一位是空空哥哥來排落去。啊，袂袂，排一排，排一排。嘿，排一排。佇咧佇咧佇咧。來佇咧排一排。佇咧佇咧佇咧。啊，等下咱共我講呢，你會當看到。恁袂當試等通仔講。好，恁輪流吼，一人一題。好，來，咱請開始。頭燒燒尾按怎按怎按怎？尾零零尾零零七兩二七兩二兩二兩二，另外一字，另外一字，啊，來來來來，來來，講一字會當一破空安怎安怎？三无嘛，有咯，三三三台三无啦无啦台啦。啊，这个这个，我来我来，台你若千金买厝，万金买啥物？买厝边，买厝边，买厝边，买厝边。啊，这个来来，双手抱孩儿才知。白母时。白白白母时。哦，这个来来。哎呀，我刚刚是对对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 导啊，唔对唔对，过来对对对对，一对是第三第三，嘿，导游，这个哦，啊，无啊，五题尔，五题尔。哦，我拄仔看到心脏欲跳出来。我嘛是。啊，咧，点到足慢的按呢吼。啊，其实是无讲介困难啦，咱这个头烧烧尾冷冷，大家拢知嘛。冷冷，也是彼落啦，算讲陷阱。伊我冷是仝一个所在是两个啦，不过伊讲袂动，就爱这个搁后壁那个啦。对啦对啦。遐有遐有彼落啊，浪费2秒去啦。害你了2000块。哎呀，2000块啦，2000啊，哎呀。好，啊，閣來台碰碰風水果刣無肉，這大家嘛知影嘛，對無？吼，啊，閣來千金買厝，萬金買厝邊，表示厝邊的重要性。雙手抱孩兒才知爸母是，我拄仔驚恁會選毋著字啦，因為彼是父親的父啦，吼。哎，啊，你若阿爸啦、爸啦，這種攏是用另外彼字，爸爸的爸，吼。對，啊，閣來烏柑仔底豆油，哎，這是月客仔話，應該嘛攏知影。啊若無底看，對，就是彼個咱台語的漢字，咧底，因為你拄仔頭先選彼字是裝還是裝？嘿，裝啊裝的無用佇遮啦，嘿，所以彼是無仝款的字。好，謝謝老師。謝謝。哎，萬七咯，萬七咯，好，進來去頒獎。哎，來，恭喜恭喜恭喜啊！拄仔空空閣閣問我講，欸，敢真正有影有獎金？講真正有影有獎金？你頂逝來有提著無？無咧。頂逝來，我毋捌，我算這毋捌咧贏呢。你就知影劉若英今仔偌偌偌糯。我台語無好啦。不要緊，你這個。無啦，人伊欲留美金，伊無愛留台票啦。我留美金啦。𪜶閣有機會來啊！我囡仔細漢，阮查某囝4歲爾，你看恁後生，23，我閣愛拍拚呢。是，無毋對，無毋對。人伊承讓啦，承讓。這擺嘛欲報恁一個好康的，阮嘛欲宣傳一下呢。啊，阮全家有智慧的 App 吼，頭拄仔大家看著彼個俗語我來排，這擺 App 內底嘛有增加這個遊戲啊，希望大家來共阮登錄，咧厝會使先練習才來報名哦。對哦，緊來哦，等恁哦，等恁來報名哦。好好，今日愛謝謝咱的顧問老師。感謝咱的陳鴻威陳老師過來咯。做伙講台語，全家有智慧哦。好，全家有智慧。咱鬥陣拼台語。予恁逐工攏歡喜。拜拜。再會。謝謝謝謝公公哥哥，謝謝阿敏，謝謝謝小 A，謝謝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 阿輝，差一哩。